นงการกันลองอยู่เตอร์เฮย์มีประเด็นประปนปีเนี่ยกล่าวปีเรียบแก่บ้านใบชนะเนียงจีพัทยาก็สบนคืนท่าแบดดงแบดบ้านเต็มพลายยศซอบคืนขายค่าเรียบปิงบอร์มีลูกเนี้ยพญาเหลิงก็มีนี้มีนี้แต่โรคฮาวราดับใบตุ่ยปุ่นแต่ดอยฮาวรามันหนึ่งคือเนื้อแต่ประปนก็ประปนฮาวราตุ่ยเอาเนียงแต่มาดองเตอร์โอ้นิ่งเอ้ยมีนกาไว้ได้บ้านจีเมียนดำนายรหารหวนแบบนี้นะโจมอกมอกอังกุยเลงสันตือจ้าออกก้นให้เนสเรย์นิ่งขย่มมารกฮาวราตุ่ยตีเยอะสุบันบันติกตบัดกาปิยกมันนิ่งขย่มสุบันเคินทาใบดงใบบานต่างพลายโยสอบคังคายใครเรียกเป็นบอร์ไม้นั่งหน้าเนสเรย์ตาสุบันดอกบอกขย่มมีนสิกระได้โดนบันไดเตอร์นายนิ่งเอ้ยบันไดขย่มกอดมันเนเตแต่ขย่มอาจกัดโยสบันนิ่งบานคลาตามโยสบันนี่นะเคินทาโกนเนียงกาดเมาใครนุนั่งเตยจิขย่มเกยหายนะตามปิดโยบันนุบันเจถาโกนได้กัดหมกนุคือจิโกนโปรហើយនឹងត្រូវបានធ្វើជាអ្នកធំនៅក្នុងរាជវាំងតែការដែលកាត់សុបិនរបស់ប្រពន្ធហោរាគឺបែរទៅជាបង្វែរទិសដៅទៅវិញដោយអំណាចនៃចិត្តច្រណែនឈ្នានីក្រោយពីកាត់យកសុបិនរួចសុខាក៏បានត្រឡប់ទៅផ្ទះវិញលុះគ្រប់9ខែ10ថ្ងៃនាងបានប្រសូតកូនចេញពីផ្ទៃកូននោះមានរូបឆោមលំពណ៌ស្អាតគួរជាទីស្រឡាញ់ហើយបានដាក់ឈ្មោះថាធនជ័យតរៀងមកមិនយូរប៉ុន្មានពេលវេលាបានកន្លងផុតទៅ7ឆ្នាំថ្ងៃមួយធនជ័យបានដើរទៅលេងផ្ទះលោកសេដ្ឋីនៅក្បែរនោះប្រពន្ធសេដ្ឋីកំពុងតែត្បាញក្រមានៅលើផ្ទះស្រាប់តែធ្លាក់ក្របត្រល់ទៅលើដីហើយស្រែកប្រាធនជ័យថាអាចារ្យរើសត្រល់ឲ្យអញបន្តិចមកបានបើខ្ញុំរើសបានអ្វីដល់ខ្ញុំទៅអើអញឲ្យអំបុកឯងមួយកញ្ជើណារើសមកប្រញាប់ឡើងសេដ្ឋីនេះក្របត្រល់ខ្ញុំបានរើសជូនហើយឯណាអំបុកឲ្យខ្ញុំនោះនេះអំបុកមួយកាជើចូលឯងយកទៅចោះណាក្នុងពេលនោះធនជ័យបាជីមិនព្រមយកទៅវិញព្រោះគិតថាអំបុកនេះតិចព្រោះបានឃើញចង្អេរនៅក្បែរនោះធំជាងហើយក៏នឹកស្មានថាចង្អេរនោះគឺជាកញ្ជើទៀតផងធនជ័យកុមារបានយំរំអប់សេដ្ឋីនេះរហូតដល់ពេលសេដ្ឋីមកពីធ្វើការវិញលោកសេដ្ឋីបានសាកសួរថាណែម៉ៃវាហើយតើអ្វីបានជាអាចារ្យវិយមនៅក្បែរផ្ទះយើងយ៉ាងនេះអូពុកវាខ្ញុំប្រើវាឲ្យជួយរើសក្របត្រល់ហើយបានថាឲ្យអំបុកវាមួយកញ្ជើតែឲ្យហើយវាមិនយកទេបែរជាយំបែបនេះទៅវិញនឹងណាអូស្មានថាមានរឿងអីតាមពិតអញ្ចឹងទេអីមិនអីទេទុកឲ្យខ្ញុំម្ដងនេះណាមកពីម៉ែវាឯងមកស្គាល់ចិត្តអាចារ្យទើបបានជាឲ្យអំបុកវាខុសចិត្តបែបនេះអើអាចារ្យមកនេះណាចាំអញចែកអំបុកឲ្យឯងម្ដងនេះឯងច្បាស់ជាពេញចិត្តបាត់យំទៅណាបាត់លោកសេដ្ឋីលោកសេដ្ឋីបានយកកញ្ជើនិងចង្អេរមកដាក់ដទឹមគ្នាឲ្យធនជ័យកុមារមើលរួចចាក់អំបុកចូលហើយយកដៃគៀឲ្យស្មាមាត់កញ្ជើនិងមាត់ចង្អេររួចពោលសួរធនជ័យណែអាចារ្យអំបុកនេះនៅខាងមុខឯងនេះឯងយកមួយណាបាទខ្ញុំយកមួយនេះព្រោះថាវាធំជាងខាងនេះហើយមានអំបុកច្រើនជាងទៀតផងអើបើដូច្នេះចូលឯងលុតកន្សែងមកចាំយើងដាក់អំបុកឲ្យឯងហើយទៅផ្ទះចោះណាបាទលោកសេដ្ឋីនៅពេលចាក់អំបុកចូលនៅក្នុងកន្សែងរួចហើយទើបធនជ័យភ្ញាក់ខ្លួនព្រើតអំបុកនោះតិចសោះមិនច្រាស់ដោយការគិតដោយចាញ់បោកសេដ្ឋីបែបនេះធនជ័យកុមារក៏គិតក្នុងចិត្តថាថ្ងៃនេះអញចាញ់បោកលោកសេដ្ឋីមែនហើយប៉ុន្តែមិនអីទេថ្ងៃក្រោយអញនឹងផ្ចាញ់ទៅញាគាត់ឲ្យបានទើបអញសុខចិត្តទៅដល់ផ្ទះធនជ័យបានស្រែកហៅអ្នកម្ដាយនិងលោកពុកថាអ្នកម៉ែលោកពុកកូនមកវិញហើយនេះអំបុកសុំលោកទាំងពីរពិសាទៅកូនបងមកពីផ្ទះលោកសេដ្ឋីដោយកម្លាំងពលកម្មរបស់កូនណាពុកម៉ែកូនសុំទៅបម្រើនៅផ្ទះលោកសេដ្ឋីតើលោកទាំងពីរអនុញ្ញាតទេកូនមានម្ដាយម៉ែនិងពុកគ្មានចម្ពាក់បំណុលអ្វីនឹងលោកសេដ្ឋីនោះឡើយហេតុអ្វីបានជាកូនចង់ទៅបម្រើគេដូចនេះម៉ែមិនអាចយកកូនទៅឲ្យធ្វើទីខ្ញុំគេនោះឡើយកូនចង់នៅជាមួយលោកសេដ្ឋីព្រោះកូនចង់ផ្ចាញ់បញ្ញារបស់គាត់នោះម៉ែស្បិតគាត់បោកខ្ញុំពីរឿងអំបុកនេះបើដូច្នោះតាមតែកូនគិតចោះម៉ែនឹងពុកមិនចំទាស់ទេធនជ័យក៏បានចូលទៅនៅជាមួយលោកសេដ្ឋីនៅក្នុងឋានៈជាបំរើថ្ងៃមួយលោកសេដ្ឋីបានធ្វើដំណើរចូលទៅកល់ព្រះមហាក្សត្រនៅក្នុងរាជវាំងដោយជិះសេះ
ฮ้ยเอาทนเจกุมาดาการทองสลามลูปิกรอยโลกเสียไทยก็บานแต่ดอลริจแวงมนมุ่ยสันตุทงกรอยหมกทนเจกุมาก็แต่ดอลโลกเสียไทยสัวแทเนี่ยอาจใจให้ไอ้ก็อยู่มาแล้วอันเคลมลูสิวตักบอดเป็นคลูนแต่เฮ้ยคืนเต้บ้านโลกเสียไทยเพียงหมอกยืดลูกย้ำคลาดจูทองประอบสลามลูตามเพลย์เติมเหมือนเห็นรถอ้อยตอนแซบ้านจิตดาตามธรรมดาแบบนี้ลูกไงกระไรเซธีก็เติร์สลาจมหนุ่มจูบนิมนต์ตัวถมปีแกงเงียดดูซับมวยโดงดอจีเซไอทนเจกบมาดาตามกระดุยมนตีดแต่มาโดงนี้ทนเจกบมารถพุ่งคลายเหมือนตอนแซทนเจกบมาทเวอร์ไอจูประอบสลามลูบันดาเราโหดตัวแต่ออกปีทองเบตดอริจโรงลูกเซธีโจองเกยขนุนจมหนุ่มมันไรตัวถมให้บ้านให้ทนเจธาอาเจยกทองสลามลูหมกแดบ้านลูกเซธีฮะมึงก่อนได้แต่ตะเตนจังอาจัยบ้านขยมคลายมาเหมือนตอนโลกเสถียรได้บนเตี้ยตึกขยมปรังรถมันบานกึดจิรุออกแต่ให้โลกเสถียรเป็นหนูผู้อ้อมมนตรีก็น้องพนิสัยเกิดเสถียรขมาเกะปิงริจโรงกลอยหมกโลกเสถียรนี่ยิ่งจมุยทนใจกบมาถ่าเนี่ยอาจัยทั้งไงกลอยบายรถปีกลอยอันบ่เคยมีหน่วยจิรุเตอร์เรอออลุยเต้บ้านโลกเสถียรขยมจองจางปีโลกมันเพลย์เต้พี่ยมหนึ่งรักไอ้อ้อมันโดนแทงนี่เตียนเลยลูกไอ้หลังนึกไปประหลมลูกเสถียรก็จีเซเตอร์ริจโรงดุจธรรมดาไอ้ทนใจกันทองสลาดาตามกรอยเสดดุจมนตีดนึกไปดาตาตามกรอยทนใจบานเคยไอ้เสดจูตามเพลย์ทนใจก็เริ่ดดักน้องทองขมิ้นซอลเวทดอริจโรงจูบมนตรีตุยทมโดยรอไงลูกเสถียรก็ให้ทนใจไอ้หมอกอยู่ทองสลาไอ้กอดอาใจยกทองสลามลุมอ้อยอันนะไปหยับลังบ้านลูกเสถียรนี่ทองสลาลูกเสถียรเป็นลูกเสถียรบักเบอร์ทองสลาคืนสตาอัดเสะเป็นหนูลูกเสถียรก็ขมานิมนต์ตัวทมปิ้งริจโรงลูกตะดอกแต่เสถียรวิ่งเสถียรนี่ยัยแต่การทนใจถ่าเนี่ยอาจัยให้เดี๋ยวบ้านจีไอเรออัดเสะมาดักน้องทองสลามลุมอันฮะไอ้นี่ทั่วไอ้ขมาเกอเฮ้ยบ้านลูกยังทั่วตามลูกเสถียรปรับพระมาสลไม่โลกเสถียรปรับชมท่าบ่เคยมีนวายจูตามพลอยตรอยหอยอ้อให้ดีให้เติมชมรถเติมตามบังกอบโลกเสถียรแต่ปนนกจับปิดไงไอเติมไอมันไปเติมตามไอตีเตะไอจุดฝึกการในขนมเตียมดองเตะอาจัยบ้านโลกเสถียรไงมวยประพุนระบอลโลกเสถียรบรรพทนใจกุมาเอาเติมหายโลกเสถียรเนื้อไอจิริจโรงมกปีศาบายไงตรองได้วิจารถ่านายอาจัยยะไอ้เป็นหยาบรถเตยริจโรงอันเจิญอมไอ้มาปิศาบายนะบ้านอมไซขย่ำหนังตาเพลียมลูกเศรษฐีกงป้องตาในใจกิจการจะมุ่งนั่งนิมนต์หมกมุ่งไตเป็นหนูสาวตาทนใจกุมาบ้านเตยดอลรู้ก่อนสายให้ปีกราวดอลคลังคลังท่าลูกอมลูกเศรษฐีอมไซให้ลูกเศรษฐีเอาแต่หกใบปลุกไงนี่ไงตรองให้เป็นหนูเศรษฐีก็ขมาเกมุ่ยสาตีนึกนุ่งจุ่มน้ำมุ่งไตต่างลายใต้มันตอนเย่ไว้อ้อยทนใจดังลายลูกหมอดอกเตะเติมเศรษฐีปรับทนใจถ่าเนี่ยใจบ้านที่จมตีสายหาอันคลางคลังมาเลยทั้งไงกระเราหน้าบะมิ้งกิการไอ้หาอันติดคือหาแต่ติดบ้านเฮยปรุนึกโนริจโรงมีนมันตรีจราเนี่ยอันขมาเกน่ะบัดอันขมิดเดืองกาไอซ้อเฮ้ยวิธีไงในเตอร์กูแต่ดังเอาไว้ทางกูเหมือนกูฮาลุเต้บ้านหลับอมทั้งไงกระเราขยันหนังดังเฮยเบเวลีเจตัยกันลองแต่อัดฉบโชมีนทั้งไงมวยบรรทออปีโลเสถียรบ้านทั่วดำนาเตอร์ริจโรงจูบนึกมันตรีโดยซับมวยดองเนื้ออาบเตะระบอลูกเศรษฐีมีเพลิงเชฟเตะเลี้ยงสันโทสันเถอร์ประปนเศรษฐีก็พัดไปเปย์สายหายปลาอัดทนใจแต่ให้เศรษฐีหมกเตะได้วิจารคลังคลังท่าอาใจอาใจเลื่อนล้างแต่ให้องไอเมาแต่บัดเพลิงเชฟเตะออกเฮ้ยเอาเลื่อนล้างเตะอาใจบัดองสายเข้มเตะเฮ้ยองบัดเลื่อนมาด้านเตะขยันนำหมกไปอย่างไรนี่ทนใจไปเตะดอนมันทิ้งสายหายเศรษฐีคลังคลังโดยหมุนเตะดูการเลิกหมุนโลกเศรษฐีเครื่องบดองเฮ้ยเป็นนี้ทนใจรถจะเสร็จไทยให้หมดมหอมหอบแทนแล้วอมแล้วอมพลังใจตายอมใส่หายอายชวบแล้วอมแล้วอมพลังใจตายอมใส่หายชวบตุ่มรมแต่เสร็จไทยดับลือบานฉบะต่อแต่ทนใจเอาสับดอลตรอจีรุ่นลูกเสร็จไทยกับบ้านปรับตัวทนใจแทนอาเจยไอเราเติมมันไอเอาลื่นให้ตัวยืดรบบอลบอลนะซาซาได้เพิ่มมาตอนแช่ใจปิดขนมแต่ลือเต้บ้านหลอกอมขย่มเตยแล้วให้ตายอมกุมได้ยูเป้เป้ตะดอนลูกเสถียรตลับหมอกวิ่งคืนเพลิงเช่นมันตอนอ๋อก็เปรืองผลหลุด
นื่องจึงจึงระบบระบพองลุกเพลิงระลดก็กระไรคืนทนใจก็สายสวดหาอาจใจไอจุยอยู่กับไว้บางคลาบ้านหลอกอมเข้มจึงจึงบ้านสันบกมอนซ้ำสับสับบกนั่นหลอกอมตัวระบบไอมินจังก็กู้ให้แต่ไว้ก็ไอมันยกฮะตัวยกสับบกมอนตัวเวงฮะอาจใจเยอะอาจใจจะหลอกอมบ้านปรับเข้มท่าเอายกตาระบบบระบอนะแต่สระสระแต่ปนนกตัวเข้มยกตาสับบกมอนปลุไอมีตาสับบกมอนนู่เต้แต่สระจิงเกนุตีบมพดเสร็จให้ในตาจันปลายระบบทนใจดอดแดนให้ทันเตวินิตรสมบัติเตอร์แต่ขมิ้นจอลติดพอง